ถ้วน 14 ในทีฆนิกาย โปรดสดับฮับฟังได้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ภาวนาอันเป๋นกองปฏิบัติ อันจักออกป๊นจากสังสารวัฏทุกข์ตังมวล และเตวาปิหินติ แม่นว่าเตวดาตังหลาย ก็ปะสังสาโถ นามะ ยกยอยังคุณอันบวชนั้นมากนัก ว่าเป๋นปฏิบัติแห่งสัมมาสัมพุทธบัณฑิตาตังหลายเตี้ยงแต๊ และภะคะวา พระพุทธเจ้า ก็กล่าวเตสนายังอนุปุพพิกถาธรรมเตสนาลำดับแต่เก๊ามาโดยประก๋านดังนี้ก็มีแล อนาถปิณฑิกัสสะมหาเศรษฐี ได้ฟังยังอนุปุพพิกถาธรรมเตสนาแห่งพระพุทธเจ้าฉะนั้น เป๋นอันมีจิตใจ๋จมจื้นยินดี หลิ่งน้อมไปในพุทธศาสนามากนัก ยะถา อาญาสิ ภะคะวา อันว่าพระพุทธเจ้าต๋นประเสริฐ อันมีผู้จักเปรียบเทียมบ่ได้ พระพุทธเจ้าก็หากตรัสฮู้แจ้งแล้วยังจิตใจ๋แห่งต้านมหาเศรษฐีอันอ่อนยอบ มีใจ๋อันขี้จากนิวรณธรรม มีใจ๋เจื้อใสบริสุทธิ์ ควรแก่อันจักเป๋นภาชนะอันฮับเอายังธรรมวิเศษ มีในปะหุตกาละยามใด ดังอั้น ปะหุตานาสามุกังสิกา ธรรมเตสนาอันใดอันเกิดแต่วาระองค์ต๋นแห่งพระพุทธเจ้าแล้ว เบ่งออกโดยวจีตวนแห่งพระพุทธเจ้าตังหลาย ย่อมหื้อแล้วยังมัคคะผละธรรมวิเศษแก่เวไนยปัจจาตังหลาย และมีดังนี้แล ภะคะวา อันว่าพระพุทธเจ้าต๋นประกอบไว้โดยมหากรุณา ปะกาเสสี ก็เบ่งออกจากเตสนา สำแดงธรรมเตสนานั้นในมหุตกาละยามนั้น ก็มีธรรมเตสนานั้น คือว่าทุกขสัจจะ สมุทัยสัจจะ นิโรธสัจจะ มัคคะสัจจะ ธรรมเตสนาเตียนย่อมหื้อแล้วยังประโยชนะแก่โสตชนะผู้ใดอันฟังนั้น จักอุปมาสันใดจา วัตตัง ส่วนอันว่าแผ่นผ้าอันคนหากซักเสียหื้อหายังอันดำบ่ได้บริสุทธิ์ อันขาวผ่องดีแล้ว ก็คนหากย้อมด้วยน้ำย้อมปฏิกา หายยะ ผ้าอันนั้นก็เหมือนฮับเอายังน้ำย้อมอันดีอันงามต๋ามวรรณะแห่งน้ำย้อมอันนั้นแล มีด้วยประก๋านสันใด ธรรมจักขุง คือว่าโสตาปัตติผละ มัคคะผละอันวิเศษก็เกิดมีแก่ต้านอนาถปิณฑิกัสสะมหาเศรษฐี อันยังนั่งอยู่ในตี้นั้นสิ่งเดียว โดยอันจ๋ำเริญวิปัสสนาสังขยกรรมฐานภาวนา ว่ายังกิจโจ สมุทยธัมมัง สัพพะมานัตตัง นิโรธธัมมัง ธรรมชาติคืออันใดอันนึ่ง คือตังมวลมีสภาวะอันฮู้เกิด ดังอั้นสภาวะธรรมตังมวลนั้นหากเตียนย่อมมีสภาวะอันฮู้ดับกับหายไปแต๊แล อันต๋ามกระแสธรรมเตสนา อันมีจิตใจ๋บริสุทธิ์จากกิเลสมลทิน เป๋นประดุจจะดังแผ่นผ้าอันขาว ผ่องใสบริสุทธิ์ ฮับเอายังน้ำย้อมอันดีงามนั้น จักอุปมาเปรียบเทียมก็หื้อปรากฏดังอั้น วัตตะกิริยาจิตตัง ใจ๋แห่งปุคคละอันปราศจากกิเลส สมุลทินอันเป๋นประดุจจะดังแผ่นผ้าอันคนหากซักเสียหื้อเหี่ยวหื้อไข อันตี้แปด มรมลทินอันดำหื้อหลุดแห่งผ้า เมื่อบ่ได้ซักเสียเต๊อะว่าอั้น เสมอดังภาวะอันหม่นหมองแห่งจิตใจ๋ด้วยราคะกิเลส มรมลทินเครื่องครอบงำ อนุปุพพิกถาธรรมเตสนา อันพระพุทธเจ้าหากกล่าวหากสำแดงนั้น จักเสมอดังเป๋นดังซักอันคนหากซักผ้าหื้อเสียมรมลทินนั้นหื้อขาวสะอาด ศรัทธาอันเกิดในพุทธศาสนา โดยปสาทะศรัทธาอันเจื้อใสยิ่งนัก อปารัญโจ อันบ่สำแดงยังปุคคละผู้อื่น กล่าวคือพระพุทธเจ้าเป๋นครู เต้ามีอันหลิ่งอันน้อมไปในพุทธศาสนา สิ่งเดียวอันนา โจ จะ ต้านมหาเศรษฐีก็กล่าวยังอันเป๋นสภาวะคาถา ซึ่งพระพุทธเจ้า อาสิกันตัง ภันเต ข้าแห่งพระพุทธเจ้าผู้ข้าเข้าใจ๋แล้วยังเอาอกโก จายะปุคคละผู้เปิงหงายไว้ยังภาชนะอันคว่ำไว้ ควรรองฮับเอายังวัตถุอันควรใส่อันนั้น มีสันใด วิรายระยะ ปุคคละผู้เปิงใจ๋ไว้ยังยินดี อันปกครอบงำไว้ยังปันฮับไว้นั้น หื้อปรากฏหันยังวัตถุอันมีในตี้นั้น มีสันใด อาจิณไขยะ ปุคคละผู้ฮู้หนตาง เปื้อเปิงบอกหนตางอันกล่าวหนตางอันจักไปรอดตี้ประเทศใหญ่อันไปนั้น บอกแก่ผู้อันหลงตางอันนั้น มีสันใด วะโถ โจ ตัง ทะเรนทะ ปุคคละ อันสะเปาะอันต๋ามประทีปน้ำมันและเตียนตี้อันมืดนั้น ก็หื้อส่องแจ้งหื้อหันยังวัตถุอันมีในตี้อันมืดสันใด มีสันใด ธัมโม ปะกาสิเต ธัมมเตสนา พระพุทธเจ้าหากเตสนาแก่ผู้ข้าด้วยประก๋านนั้น เป๋นกำอันประเสริฐ เป๋นเจื้อกอันสันใดในคุณพระรัตนะนั้น เสมอดังน้ำอันคนหากซ่วยแล้วมาซักหื้อขาวนั้น วิริยะสภาโว สภาวะอันปรารภซึ่งเปียรใจ๋ใจ๋ในกาละอันจ๋ำเริญกรรมฐานภาวนา โดยศรัทธาแต๊แลเปื้อสมาธิธรรมเปิงเป๋นเสมอดังประโยคะอันคนหากจักผ้าใจ๋ใจ๋ตลาบอันขาวบริสุทธิ์นั้น กิเลสวิกรรมะ พระสภาวะอันเปิงเสียยังกิเลสมรมลทินอันนั้น โดยอันปรารภจึงใจ๋ในสภาวะกรรมฐานนั้นเสมอ ประโยคะคนกระตำเปียรซักผ้าใจ๋ใจ๋เปื้อหื้อเสียมลทินอันดำแห่งผ้านั้น อริยมรรคโค อันว่าอริยธรรมมรรคธรรมอันประเสริฐ อริยบุคคลตังหลาย หากเปิงเถิงนั้น เกิดมีแก่ปุคคละผู้มีผญาปรารภซึ่งเปียรอันดีอันเสมอดังน้ำย้อมอันสาบกลิ่นยังผ้าบริสุทธิ์ ผ้าผืนนั้นโลดมีวรรณะอันงามกับด้วยน้ำย้อมก็มีแล อะถะโข อนาถปิณฑิโก คหปติ ส่วนนายอนาถปิณฑิกะสะมหาเศรษฐีผู้นั้น ปิตาธัมโม อันมีอาจาริยธรรมได้หันแล้ว ได้ตรัสฮู้แล้ว มีวิจิกิจฉาอันเสี้ยงสงสัยในพุทธศาสนา อันคาดเวสารัชชะปะโต อันเถิงซึ่งสภาวะอันอาจหาญ ในพุทธะแก่ผู้ข้า ด้วยประก๋านอุปมาไม้ตังหลายฝูงนั้นแต๊แล เอสาหัง ภันเต ข้าแห่งพระพุทธเจ้าต๋นผู้ข้านั้นก็เถิงบัดนี้ยังพระพุทธเจ้า โดยอาก๋านว่าเป๋นตี้เปิ้งผู้ข้าก็เถิงบัดนี้ยังพระนวโลกุตตรธรรมเจ้าเก้าประก๋าน สังฆะเจ้า โดยอาก๋านว่าเป๋นตี้เปิ้ง ทะเลนตุ จานาตุ พระพุทธเจ้า จงฮู้ยังผู้ข้าว่าเป๋นอุปาสกะตั้งแรกแต่วันนี้ไปนา ตราบอันมีจีวิตแห่งผู้ข้าเต๊อะ ต้านอนาถปิณฑิกัสสะมหาเศรษฐี ก็กล่าวกำอันต๋นเป๋นอุปาสกะสาวกะแห่งพระพุทธเจ้ารัตนเกี้ยวเจ้าสามประก๋านดังนี้แล้ว ก็กล่าวกำอาราธนาพระพุทธเจ้าว่า ภิกขุสังฆะตังหลาย ดังนี้ อธิวาเส เม ภันเต ภะคะวา สุวัตนา ญาติภิกขุง ภิกขุสังเฆนะ ข้าแห่งพระพุทธเจ้า ขอพระพุทธเจ้ากับโดยภิกขุสังฆะตังหลาย จงมาฮับเอาภิกขาหารตานแห่งผู้ข้า เปื้อหื้อเป๋นส่วนบุญในวันพูกเต๊อะ ว่าดังอั้น อธิวาเสติ ภะคะวา หิ ตุมหิ ภะวะเน พระพุทธเจ้าต๋นประกอบไปโดยมหากรุณา ก็ฮับนิมนต์แห่งต้านอนาถเศรษฐี โดยตุมหิภาวะอันบ่ปาก อะถะโข อนาถปิณฑิโก คหปติ เมื่อนั้นต้านมหาเศรษฐีฮู้แล้วยังสภาวะพระพุทธเจ้าฮับนิมนต์ ต้านมหาเศรษฐีก็ลุกกราบไหว้สั่งอำลา พระพุทธเจ้าแล้วก็เมือสู่ตี้จอดแห่งต๋นวันนั้นจะแล ปาโส สะวิโค ราชคหโก เนกขัมมโน อนาถปิณฑิโก นุกิคหะตินา สวาทสายา พุทธมุโข ภิกขุสังโฆ ปานิมันนะโต เมื่อนั้นเจ้านิคปาราชธานี ภัสสะตังหลายอันอยู่ในเมืองราชคหะตี้นั้นได้ยินนะ ปาวติอันต้านอนาถปิณฑิกัสสะมหาเศรษฐีหากนิมนต์พระพุทธเจ้าเป๋นประธาน และภิกขุสังฆะตังหลายมวลหมู่มาฮับภิกขาหาตานะ ในวันพรุ่งสันนั้นเป๋นกิจจะธรรมอันใหญ่ ผู้ข้าตังหลายจะเป๋นไวยาวัจจัง หาใจ๊สอยซ่วยหื้อแล้วกิจจะตังหลายอันต้านจะแล ว่าดังอั้น เมื่อนั้นต้านมหาเศรษฐี ก็ห้ามคนตังหลายด้วยกำว่า อะหัง อะโยมะหัง อะหัง การิสามิ ขียานเจ้าตังหลายจะเคืองใจ๋ยากใจ๋กับโดยข้า จักเป๋นผู้ไวยาวัจจัง ใจ๊สอยจ้วยแต่งหาภิกขาหารตานว่าอั้นบ่ควรแล ตูข้าหากจักเอายังตานะสาทาสีกัมมา กุมารกุมารี อันว่าแห่งข้าหากจักแต่งแป๋งหื้อแล้วกิจจาอันแต่งตางเตียวและอันจะแล อัฏฐโข ราชามาคันโท เสสิโย ปิมปิสาโร เมื่อนั้นส่วนปิมปิสารมหาราชอันประกอบไปโดยพลเสนาโยธาอันมากนัก อันเป๋นพญาเป๋นใหญ่ในเมืองมัคคราชนครนะ ตี้นั้นก็มีราชลำเปิงเถิงยังวัตถุตานอันมหาเศรษฐีผู้เป๋นอาคันตุกะปะสันนั้นก็กล่าวเซิ่งต้านมหาเศรษฐีว่า ดูราต้านมหาเศรษฐี ที่ว่าต้านเป๋นอาคันตุกะ เต้ามาจอดบ่ได้ในเมือง นิมนต์พระพุทธเจ้าเป๋นประธานกับตังภิกขุสังฆะตังมวลนา หื้อมาฮับเอายังภิกขาหารตานในวันพูกสันนั้น เป๋นกิจกรรมอันใหญ่ลาวราชะล้ำเปิงจักแต่งผู้คนตังหลาย หื้อเป๋นไวยาวัจจังจ้อยสวย หื้อมาจ้วยภิกขาหารตานดีๆ พญาอันว่าตี้นั้น ต้านมหาเศรษฐีก็ห้ามพญาเสียด้วยกำว่า อะหัง เตวะ อาติไมยา นิโก ข้าแห่งมหาราชเป๋นเจ้า ขีญาอันมหาราชเป๋นเจ้ากรุณา ผู้ข้าจักแต่งแป๋งหื้อคนตังหลาย อันเป๋นไวยาหื้อมาจ้วยตกแต่งแป๋งภิกขาหารตานอันนั้น บ่ควรมหาราชเจ้าแต่งแป๋งและคนผู้ข้าจักเป๋นไวยาวัจจังใจ๊สอยแต่ภิกขาหารตานอันนี้ หากยังมีพ่องหื้อแล้วกิจจังหาบ่ปอเคืองใจ๋ จะญาแห่งมหาราชเจ้าแล อัตถะโข อนาถปิณฑิโก คหปติ เมื่อนั้นต้านอนาถปิณฑิกัสสะมหาเศรษฐีก็บังคับทาสาทาสีกุมารกุมารีแห่งตนหื้อพิจารณา แต่งแป๋งยังข้าวน้ำโภชนะอาหารอันมากนักบัวละมวลแล้ว ตัสสะ รัตติยา จะเยนะ ในกาละเมื่อเสี้ยงแห่งกาละคืนอันนั้นลงเจ๊าแล้ว เมื่อเวลากาละอันควรนะ ต้านมหาเศรษฐีใจ๊คนหื้อไปไหว้สาแก่พระพุทธเจ้าว่า อามะ ภันเต ข้าแห่งพระพุทธเจ้า กาละอันควรเอาข้าวปิณฑบาตก็มาเถิงแล้ว ควรพระพุทธเจ้าจะเดินเอาข้าวปิณฑบาตว่าอั้น ภะคะวา อันว่าพระพุทธเจ้าก็นุ่งผ้ากุมผ้าแล้ว มีมือถือบาตร มีเจ้าภิกขุตังหลายได้ 10,000 ต๋นเป๋นปริวารนะ ก็ไปสู่ตี้อยู่แห่งต้านอนาถปิณฑิกัสสะมหาเศรษฐี แม่นว่าต้านอนาถปิณฑิกัสสะมหาเศรษฐีก็มาต้อนมาฮับเอาบาตรพระพุทธเจ้า นิมนต์พระพุทธเจ้าหื้อนั่งเหนืออาสนะอันประเสริฐแต่งตั้งไว้ดีนัก เจ้าภิกขุตังหลายตังมวลโดยลำดับแล้ว ต้านมหาเศรษฐีก็แต่งข้าวน้ำโภชนะอาหารนะ ใส่บาตรพระพุทธเจ้า เจ้าภิกขุตังหลายตังมวลก็อังคาสข้าวปิณฑบาต สัตตาปสาทาสัพพัญญู เจ้าภิกขุเจ้าตังหลายฉันข้าวแล้วก็ถือถอยจากบาตรแล้ว สัปปะวาเร ตั๋วหามข้าวแล้ว นิสินติ ต้านมหาเศรษฐีก็นั่งอยู่ในตี้ควรแห่งต๋น อนาถปิณฑิกัสสะ ส่วนต้านนายอนาถปิณฑิกัสสะมหาเศรษฐี ก็ไหว้พระพุทธเจ้า ก็กล่าวอาราธนานิมนต์พระพุทธเจ้าโดยกำว่า อภิวาเทสุ ภันเต ภะคะวา สาวัตถิยัง สาวัสสัง หาสันติ ภิกขุสังฆานา ข้าแด่พระพุทธเจ้า ข้าขอนิมนต์พระพุทธเจ้า ขอพระพุทธเจ้าจงฮับนิมนต์แห่งผู้ข้ากับตังภิกขุตังหลาย จุ่งเมือเข้าวัสสาในเมืองสาวัตถีราชธานี เปื้อเมตตาสังคหะแก่เวไนยสัตว์ปัปปะจาตังหลายเต๊อะ ภะคะวา อันว่าพระพุทธเจ้าก็ฮับนิมนต์ต้านมหาเศรษฐี โดยกำว่า สุรัญญาคาเลโข คาหาติ ตถาคโต อภิรัมมติ ดูราต้านมหาเศรษฐี ส่วนว่าพระพุทธเจ้าตังหลาย อันล่วงแล้วก็ดี ในกาละบัดนี้ก็ดี ก็จักอยู่ตี้ใด หากเตียรย่อมอยู่ยินดี ซึ่งอันอยู่ในตี้อันสงัด เป๋นตี้อันสำราญนะ พระพุทธเจ้าว่าอั้น อนาถปิณฑิกะมหาเศรษฐีฮู้แล้วยังอัธยาศัยแห่งพระพุทธเจ้า ก็ขานตอบกำพระพุทธเจ้าว่า อัตถะตัง โวตังหลาย ข้าแห่งพระพุทธเจ้า ต๋นมีพระเกี้ยอันงาม อันตรัสผญาสัพพัญญูตญาณต๋นประเสริฐ ด้วยดังอั้นแต๊แลหนอ แห่งพระพุทธเจ้าตังหลาย เป๋นพระพุทธเจ้าตังหลายเมื่อก่อน ผู้ฮู้แล้วสภาวะ อันพระพุทธเจ้าตังหลายเตียรย่อมอยู่สำราญในสันฐานตี้อันสงัด อันหาผู้ฮู้และผู้ข้าเข้าใจ๋แล้วว่า โดยอธิบายว่าผู้ข้าจักพิจารณา สร้างแป๋งจุประก๋านก็มีแล ภะคะวา พระพุทธเจ้าต้านอนาถปิณฑิกะมหาเศรษฐี หื้อมีใจ๋จมจื้นยินดี ยังเจื้อในศาสนา ด้วยธรรมเตสนาแล้ว พระพุทธเจ้าลุกจากอาสนะ ก็เมือสู่ตี้มหาวิหารตี้สำราญอนาถปิณฑิโก คหปติราชะกะเหตัง กรณียัง ตะวะเรนตั๋ว สาวัตถียัง ปะกามิ เมื่อนั้นต้านปิณฑิกะมหาเศรษฐียังกิจจะประโยชนะอันควรกระตำ อันควรประสงค์ในเมืองราชคฤหะหื้อแล้ว บริบูรณ์แล้ว ปะกามิ ต้านมหาเศรษฐีก็พรากจากเมืองราชคฤหะ ก็เมือสู่เมืองสาวัตถี แล้วแล ต้านอนาถปิณฑิกะมหาเศรษฐีผู้นั้น ปะหุมิโต อันมีมิตรสหายอันมากนักแล อาทยะวา เจ้าก็กล่าวถ้อยกำอันควรนะ เจื้ออันควรฟัง มีสีติวาจา อันต้านมหาเศรษฐีเมื่อลอดเมืองเถิงปัณณาปาตะนิคมตี้ใด อันหลังเป๋นข่าวหนอนะ ก็บอกหื้อคนตังหลายปลุกเตื๋อนชักจวนหื้อกระตำบุญทำกรรม โดยกำว่า พุทโธ โลเก อุปันโน ดูกราเจ้าตังหลาย เพราะว่าพระสัมมาสัมพุทธเจ้า เกิดมาเป๋นพระอันประเสริฐมีในโลกนี้แล้ว เป๋นตี้โอกาสอันกระตำบุญ ข้าก็ได้นิมนต์พระพุทธเจ้าต๋นประเสริฐนั้น เปื้อหื้อสู่เมืองสาวัตถี พระพุทธเจ้าจักมาตางนี้จะแล เจ้าตังหลายจุ่งบังเกิดศรัทธาปัสสะทะ จุ่งกระตำบุญเต๊อะ อาราเมนะ โลทะ เจ้าตังหลาย จุ่งแป๋งยังอารามเต๊อะ วิหาโร กะโรทะ เจ้าตังหลายจุ่งสร้างแป๋งยังพระวิหารตังหลาย เปื้อหื้อเป๋นตี้พำนักสำราญแก่พระพุทธเจ้าเป๋นประธานและภิกขุตังหลาย ส่วนว่าปัสสินะคาเมธา เจ้าตังหลายจุ่งแต่งแป๋งหากวาดเผี้ยว สำระหนตางหื้อราบหื้อเปียงหื้องามเต๊อะ ตานะ ตี้นี้ ปาละเปทะ เจ้าตังหลาย จุ่งแป๋งแต่งยังปัณณาจายตาน เปื้อหื้อเป๋นตานเต๊อะ ว่าอั้น มนุสสา อันว่าคนตังหลาย อันต้านอนาถปิณฑิกะสหาบังคับปลุกเตื๋อนสันนั้น ปะทะเมสิ คนตังหลาย ฝูงนั้นก็ตกแต่งแป๋งไว้ยังอารามและวิหาร เสนาสนะ ปัญจายตนะวัตถุตังหลาย จุคาบตั้งแต้ว โดยมีแต่และคนตังหลายฝูงนั้น อันหากสมฤทธี โดยสัมปติเข้าของนั้นก็หากเป๋นโภคสัมปติและกายาปละแห่งต๋น เย ปะนันตาธนาจะ คนตังหลาย ฝูงมีเข้าของพอมาสร้างก็ดี และมีบ่ใค่สร้างก็ดี ต้านมหาเศรษฐีก็ไว้เข้าของต๋นหื้อคนตังหลายฝูงนั้นสร้างแป๋งแล้ว โส อัตตลักขณะมัคเค ปัญจจัตตาริสะโยจนาญาเณ สัตตสหัสสัง ตะตั๋ว โยจนิกาธานิ วิหาเร เกลาเปตวา สาวัตถี อาคามาสิ ส่วนอนาถปิณฑิกัสสะมหาเศรษฐีผู้นั้น อันไว้สัมปติเข้าของตี้แสนกหาปณะ ไว้หื้อสร้างอารามวิหารตังหลาย เปื้อประโยชนาอันหลังในละแวกห้าคาบตาง อันกาละประมาณ 10 โยจนานั้น เสี้ยงกหาปณะ 9,950,000 แล้ว ก็เมือสู่เมืองสาวัตถีราชธานี อันเป๋นตี้อยู่แห่งตนแล้ว อะถะโข นาถปิณฑิเก คหปติ เมื่อนั้นต้านอนาถปิณฑิกัสสะมหาเศรษฐี เมื่อรอดตี้อยู่แห่งตนแล้ว ก็ลำเปิงพิจารณา หาตี้จักกระทำควรสร้างแป๋งอารามตี้สำราญแก่พระพุทธเจ้านั้น คะนิงใจ๋ว่า อะถะนุโข ภะคะวา วิไลยะ พระพุทธเจ้าตนประเสริฐ ควรอยู่สำราญฐานะตี้ใด อัญจยัง อะสะขาเมโต อะวิตุเร อะเน ตี้ใดบ่ไก๋บ้าน บ่ไก๋บ้านนัก กามานาคะมานาสัมปันนัง ปอไปปอมาง่ายแห่งคนตังหลาย ผู้มีประโยชนะ อันจักไปกระทำบุญนั้น เป๋นตี้อันสงัดเว้นจากอารมณ์นั้น ต้านมหาเศรษฐีคะนิงดังนี้แล้ว อา ตัสสะ ก็ลำเปิงหันยังสวนอุทยานแห่งเจตกุมาร อันมีในทิศหนเหนือ อันเวียงสาวัตถี ใก้เวียง 500 เจ้นขาธโน บ่ไก๋นักแต่บ้าน คือเวียงไก๋ปอไปปอมาแห่งคนตังหลาย ผู้มีประโยชนะ โดยอันไปกระทำบุญตี้ว่า อุปกิจจา อันนาบ่เจื้อโดยเสียงอันมิ่งนั้นนัก เมื่อวันนารัตติง อปานิโสจัง อันบ่มีเสียงอันมิ่งก้อง เมื่อคืนก็เกิดมีแต่เสียง แต่เวียงไปพิจารณาว่า อนุสสราหาสยกัง อันปราศจากลมอันพัดอันวีแห่งคนตังหลาย อันเตียวกาละตี้ไก๋ ปฏิสรา นะสารูปัง เป๋นตี้อันควรแห่งอนาคาละนักบวชเจ้าตนประเสริฐอยู่สำราญนาเว้นอารมณ์ตังมวลนั้น ต้านมหาเศรษฐีก็ลำเปิงหันสันแห่แล้วก็ไปสู่สำนักเจตกุมารอันเป๋นเจ้าสวน ก็กล่าวเจตกุมารว่า อายะบุตรา ดูราลูกเจ้าข้าผู้เป๋นประโยชนะโดยสวนอุทยานะ แห่งต้านดีหลี เตหิ เจ้าราชบุตรจุ่งหื้อจุ่งขายสวนอุทยานนั้นหื้อแก่ข้าว่าอั้น เจตกุมารโล ตี้นั้นเจตกุมารกล่าวยังกำอันบ่มักใค่หื้อด้วยกำว่า สวนอุทยานแห่งข้าบ่ขายและ โดยมีแต่และสวนอุทยานแห่งข้าควรค่ามากนัก ภิวา ต้านมหาเศรษฐีใค่ได้ดังอั้นนะ จุ่งเอาหาของเข้าของหาปอโกศมาเลี้ยงหื้อเต๋มตี้ตังมวลนั้นเป๋นค่าสวนและว่าดังอั้นเต โย ยะเปื้อว่าอย่าหื้อต้านเอาได้ใส่ใจ๋ว่าอั้นหั้นแล ตี้นั้นมหาเศรษฐีจักได้สวนอุทยานบ่ได้ ก็ขานโดยกำว่าดีๆ ข้าจักเอาปอโกศมาเลี้ยงหื้อเต๋มตี้นั้นตังมวลนั้นเป๋นค่าอั้นแล้ว เอาจะแลว่าดังอั้น เมื่อนั้นเจตบุตรกุมาร หากว่าแล้ว ป้วยมีกำเสียดายสวนอุทยานนั้นเล่า บ่ใค่หื้อแก่ต้านมหาเศรษฐี ป้วยกล่าวว่า ข้าบ่หื้อขายและว่าอั้นเล่า ต้านมหาเศรษฐี หากว่าขายแก่ข้าว่าอั้นแล้ว ขายป่วยว่าบ่ขายว่าอั้นเล่า อัญจา อย่าว่าดังอั้นเต๊อะ สันใดข้าก็ฮู้ว่าเต้าอัญจาจักเอาแล้วว่าอั้นนา จ๋ากั๋นบ่ปอ ลวดจวนกั๋นไปหื้อมหาเศรษฐีอามาตย์ผู้พิจารณากรรมหื้อไปต่อหั้นดู และมหาอามาตย์ถามดูเก๊ากรรมตังสอง ก็ฮู้แจ้งลวดตันว่า ยาวะโต ตะยา ขยาบุตตา อาโยกะโต ตาวะโต ตายา กหปติ คหิเต อะระโม วายายา ปุตตะ ดูกราลูกเจ้า อาโค อันว่าข้าส่วนอุญาณลูกเจ้า หากโกดข้าเปี้ยขายหื้อแล้วเด ส่วนว่าส่วนญาณอันนั้น ต้านมหาเศรษฐีได้เจื้อฮับเอาแล้ว แต่แดนอันนั้นนะ แดนอันขานข้าอันนั้นตรัสไว้ว่า ในเมื่อผู้เป๋นมหาอามาตย์ตรัสสันนั้น ลวดเป๋นกำอันแล้ว สลางได้แก่ต้านเศรษฐีจะแล อานาถปิณฑิกัสสะ ส่วนต้านอานาถปิณฑิกัสสะมหาเศรษฐีก็มีความจมจื้นยินดี สักการะเสหินิปาหาเปตวา ก็หื้อคนตังหลายลากเอามายังเข้าของเงินคำอันมากนัก โดยเกวียนตังหลาย และมาเรียงเอาในปื้นสวนอุทยานนั้นนา หาภิกติดนา ปื้อไปเสียงเข้าของประมาณว่าได้โกฏลำมา โดยไปตี้ใดอาณาเป๋นต้นแล้ว โสโบกขรณีนั้นก็บ่เอาเจียกเว้นไว้ได้ตี้อันอื่น และเอาเข้าของไปเรียงตี้อยู่นั้นจุแห่งบ่หื้อหลงสักแห่งแล เอวะ มามัตนาสะ อาทารัสสะโก ภิกขะนานัง ปะละขะยัง อะคามาสิ เข้าของแห่งต้านมหาเศรษฐี อันเอาเรียงรายปื้นสวนอุยานตังมวลอันกว้างขวางประมาณ 8 โกฏ นับเป๋นวาว่าได้ 356 วาป๋าย 80 ศอก เสียงเข้าของบ่น้อยครอบเสียง 18 โกฏ เป๋นทันลายังบ่ปอเสียงดี และเป๋นประตู๋อันต้านมหาเศรษฐี ก็บังคับคนตังหลายเปื้อจักหื้อเมื่อลากเอายังเข้าของมาแถมเล่า จักสาจะเลี้ยงเอาหื้อเสียงตี้นั้นตังมวลว่าอั้นแล อะถะโข คหปติโน ปะหุ ธนานัง ปริญจารันตะ ตัสสะ วิปัสสนาการัง มุขขัง สีติโส เจตนะ กุมารัสสะ เอตตะโหสิ เมื่อนั้นกำคะนิงก็เกิดมีแก่เจตราชกุมารนะ หันยังนาแห่งต้านเศรษฐีอันสละเข้าของมากนักหลายนั้นมาซื้อเอาตี้อันนาเรืองอันเลิศ โดยเข้าของเงินคำ 18 โกฏ ก็มีความน้อยใจ๋สังอัน มีนาหันบ่หมุนบ่ตอมเต้า มีนาใสจมจื้นยินดีอยู่สันนั้น เจตกุมารก็คะนิงใจ๋ว่าต้านมหาเศรษฐี ยังสละเข้าของอันมากนักเปื้อปิจจะธรรมอันใด ปิจจะกรรมอันนั้นจักเป๋นกิจจะอันบ่ดี บ่ผาถนา บ่ลาง จักมีหากเตี้ยงว่าเป๋นปิจจะกรรม อันเป๋นส่วนบุญอันประเสริฐจะแล ควรกูเอาเป๋นส่วนบุญกูเต๊อะ เจตกุมารลำเปิงสันแน่แล้ว ก็กล่าวเซิ่งต้านมหาเศรษฐีว่า ดูรามหาเศรษฐี อย่าว่าจักเรื่องตี้ประมาณเต้านั้นเต๊อะ จุ่งจักไว้ตี้แห่งข้าได้กระตำบุญครับ โดยต้านมหาเศรษฐีเต๊อะ ข้าจักสร้างประตู๋โขง เป๋นส่วนบุญแห่งข้าจะแล เจตกุมารว่าอั้น อะถะโข อนาถปิณฑิโก ส่วนว่าต้านอนาถปิณฑิกัสสะมหาเศรษฐี ก็คะนิงใจ๋ดังแล้ว ก็หื้อตี้นั้นแก่เจตกุมาร เจตกุมาโร ตี้นั้นเจตกุมารก็หื้อสร้างแป๋งประตู๋โขง ปราสาทมีปื๊นเจ็ดจั๊น หานั้น จิตตปราสาทะตัง สัตถา ดูงามมากนักจะแล อะถะโข อนาถปิณฑิโก คหปติสันตานะ อนาถปิณฑิกสมหาเศรษฐีก็สร้างยังสวนอุยยานอันจื้อเอา ซื้อเอาแก่เจตกุมารนั้นเป๋นอารามวิหารเสนาสนะ มีบริเวณก๋ำแปงแวดล้อม มีประตู๋โขงจุด้าน และสร้างคันธกุฎีธรรมาสนะสภากา สภาคติ อันจักฟังธรรมเตสนา อาสนะศาลาโลงสันข้าวแล จังกะมาลงเตียวแล อาฐานะศาลา อธิศาลาโลงไฟ และกัมปิยากุฏิ วัจจกุฏิ จาทาทราศาลา และน้ำบ่อ และโบกขรณี มณฑปตังสี่ เปื้อเมื่อวันและเมื่อคืน ตังนอนพร้อมจุประก๋าน เป๋นรมณียศาลา ควรอยู่กระตำสมณธรรม เป๋นกัปปายะ คือจื้อเอาสวนอุยยานะ แห่งเจตกุมารจะแล ลวดได้จื้อว่าเจตวันนะอาราม จ่ายเลี้ยสร้างตังมวลเสี้ยงเข้าของ 88 โกฏิ บัวระมวลจุประก๋านะ ก็ใจ๊หื้อไปสัญญาอาคารนมัสก๋าน อันควรมานั่งแก่พระพุทธเจ้า นิมนต์พระพุทธเจ้าเมื่อมาสู่เวียงสาวัตถีราชธานีก็มีแล สัตถามหาภิกขุสังฆา ปะริวุตโต ราชคหา นิกขมิโต อนุปุพเพนัง สาวัตถีนครัง สัมปามุนี พระพุทธเจ้ามีสภา มีอรหันตาตังหลายได้ 10,000 ต๋น เป๋นปริวารา พรากจากเมืองราชคหา ลำดับเข้าต่อเข้าตางมาลอดยังตี้ได้มนุษย์สา อันว่าคนตังหลายก็มีศรัทธา ก็ไปต้อนไปฮับพระพุทธเจ้าและภิกขุตังหลาย โดยอันครบจตุปัจจยตา และพระพุทธเจ้าก็ลำดับเข้าตางมาลอดเมืองสาวัตถีราชธานี อะถะโข มหาเศรษฐี วิหารมัตถะตัสสะ ตถาคตัสสะ เจตวันเน วิสวานาติวาเส กะลัง นามัตตโน บุตตัง สัมปะรัง ปะระพิธา ปัณฑิตัง กัตตั๋ว อะลังกะตา ปาฏิยันเตหิ กุมารรัสสะเตหิ สติง เมเสสิ ในวันอันพระพุทธเจ้าจักมาลอด เจตวันนะอารามนั้น ส่วนอันว่าต้านอนาถปิณฑิกัสสะ อันตกแต่งยังกิจจะอันจักหื้อตานแล้ว สยองมหาสลองวิหารนั้นแล้ว ก็ประดับประดา ยังลูกจายแห่งต๋นจื้อกาละกุมาร ด้วยเครื่องประดับตังมวลแล้ว กับตังกุมารตังหลาย 500 คน อันเป๋นลูกเศรษฐีตังหลาย หื้อประดับเครื่องประดับตังมวลนะ ก็หื้อไปต้อนฮับพระพุทธเจ้า โส สะปริวาโร กาละกุมารผู้นั้น กับตังกุมารลูกเศรษฐีตังหลาย 500 คน เป๋นปริวาร มีมือถือ ข้าอ้อมน้ำตังหลาย 500 อันแล้ว ด้วยเงินเต๋มไปโดยสุคันโธทกะ น้ำอบน้ำหอม ไปต้อนไปฮับพระพุทธเจ้า เตสัง ปัญจโต โลก แต่อันกุมารีไปแล้วนั้น ก็หื้อนางมหาเศรษฐีตะลงอลังก๋านอันประดับโดยต๋น กับตังนางเศรษฐีตังหลาย 500 คน อันเป๋นปริวารนะ ประดับต๋นจุคน มีมือถือขะออมตังหลายได้ 500 อันแล้ว โดยคำเต๋มไปโดยสุคันโธ น้ำอบน้ำหอมไปต้อนฮับไหว้นบปู๋จา พระพุทธเจ้า เตสะ ปัญจโต โลละแต่อันปุคคละตังหลายไปแล้ว สมยัง ส่วนว่าต้านอนาถปิณฑิกะมหาเศรษฐีกับตังเศรษฐีตังหลายได้ 500 คน อันเป๋นปริวารก็นุ่งถลุงผ้าอันใหม่อันขาวบริสุทธิ์ มีมือถือราชบุปผาเตียนนาธูปปู๋จา ปาการณาไปต้อนไปฮับนบปู๋จาโดยอันครบแล้ว ก็ไปนำเอาพระพุทธเจ้ามาแต่ละเมื่อนั้น ส่วนว่าสัพพาณรังสี ก็เบ่งออกหาเลื่อเลี่ยงงาม เป๋นประดุจจะดั่งวรรณะแห่งคำมาเป่งออกเครื่องต๋นพระพุทธเจ้าไปบนนะ เบ่งขึ้นไปในอากาศประมาณ 80 ศอกจะลาไปแล ตถา ปัจฉิมะกัญญินโต พระรัศมีแห่งพระพุทธเจ้า เบ่งออกแต่หาเครื่องต๋นไปลุ่ม และแต่ข้างซ้ายและข้างขวาออกแล้ว เป๋นแต้นอันนึ่งแต้นอันเดียว เรียเรียงงาม เป๋นประดุจจะดั่งวรรณะแห่งรามาคำสลา ไปในประเทศประมาณว่าได้ 80 ศอก จุกาละก็มีแล อาอุปริเย สันตะระโต สา พระรัศมีแห่งพระพุทธเจ้าอันเกิดมาแต่ละแวกปรากฏนา และพระเกศผมมีพระวรรณะประดุจจะดั่งวรรณะแวดคอนกยูงด้วยหินุปมา เบ่งออกขึ้นในอากาศประมาณ 80 ศอก ดูรุ่งเรืองงามมากนัก เศรษฐาปนากาเลหิ กันทรัศมีแห่งพระพุทธเจ้า หามีพระวรรณะดั่งวรรณะแห่งเกี้ยวประภา ก็แผ่สลาบไปเหนือแผ่นดินในตี้ประมาณ 80 ศอก รุ่งเรืองงาม เป๋นต้นอา เป๋นแต้นอันนึ่งอันเดียวก็อยู่แล นันตะโต คะกะนัง เศรษฐานะโต ร่ำสะพอรัศมีสามประก๋านนะ นั้นโส โอตาตรัศมีอันขาวเบ่งออกมาแต่ละสรีระต๋นแห่งพระพุทธเจ้า คือตันตะเขี้ยวอันมีวรรณะอันขาว พระเนตรต๋าตี้อันขาวแลแลบแล อาวาเย ต๋นตังมวลเต้าเวนะ ชิ้นและอิเอนะเลือดไว้ก็เปล่งออกมาแล จายาทะพลังสรัศมี อานาเบ่งออกมาแต่ประเทศสันตะละต๋นตังมวลในตี้อันนาแดงและตี้อันเหลืองแก๋มกั๋นนั้นแล ปภาสาลังสิโย พระรัศมีอันเหลืองก็เปล่งออกมาแต่ประเทศสันตะละต๋นตังมวลอันเจียแก๋มกั๋นเรื่อเรียงไปในตี้ประมาณ 80 ศอก รอดจุกำจุปายก็มีแล พระพนาระรังสีเจ หกประก๋านแห่งพระพุทธเจ้า วิเจตมโน เป๋นอันรุ่งเรืองงามมากนัก วิปนามโน อันหื้อบังเกิดเป๋นอาจาริยะมากนา วิธามโน เป๋นเหตุผู้มีผญาหากเปิงผาถนาไว้โดยปัสสาทะศรัทธา และพระวรรณรังสีแห่งพระพุทธเจ้า นั้นเป๋นอันดูรุ่งเรืองงามแผ่สลาบไปเสี้ยงประมาณ 80 ศอก อันรอดจุกำจุปาย โดยประก๋านดังอั้นเป๋นประดุจจะดังเปียวประทีป อันนรกเป๋นปิวในฝางผะตีบอั้นแล โดยกำและโคณหา สะเปาะต๋ามไว้ในติสะตังสี่ เบ่งขึ้นไปสู่อากาศนั้น ผีบ่มีดังอั้นแล มหาเมกิมปะโต นิกขัตตา วิจุรตา วิยะ เป๋นประดุจจะดังสายฟ้าแมบ อันสอดออกมาแต่กีบฟ้าเมฆ เรียเรียงแต่ติสะทุกกำทุกปายก็มีแล สัพเพติสา ภะคะวา ส่วนว่าติสะโล โลกธาตุตังมวลเป๋นอันรุ่งเรืองโดยสัพพะรังสีพระพุทธเจ้า ประดุจจะดังเรียรายเต๋มไปด้วยดอกคำจ๋ำปา อันแล้วโดยคำนั้นนา บ่มีดังอั้น อาสินสิยะมาเนนะ วิยะ เป๋นดังหานน หานาด้วยน้ำคำอันหานแห่ออกมาจากปากเบานั้น บ่มีดังอั้นนา ปะสาริตะสุวรรณาปาธิกิตตานิยะ เป๋นดังแผ่ไป เลิงลายไปโดยแผ่นคำนั้น บ่มีดังอั้น กิ่งสุกานิกาละละกิลาตาปุปาจุนาสัมปจิกิจจวิญญา เป๋นดังเรียรายเต๋มไปโดยดอกกาวและดอกกัณณิกา หล่นตกเดียระดูร้อน บ่มีดังอั้นแล ผีประดุจจะดังสรีระธาตุ ลาวิยะ เป๋นดังท่องแถวแห่งชาจวนแผ่นผ้าอันบดเป๋นผงแล ปราศจากไปรอดจุกำนั้น เป๋นระดูรุ่งเรืองงามนักแล ภะคะวะตาปิ อาเสตานุนาจานัง ปัญญานาปะภาปะริเขนะปะสะมุจจะลัง ส่วนอันว่าบัวระองค์ต๋นพระพุทธเจ้าอันบัวระมวลนะ โดยมหาปุริสลักขณะ 32 อนุพยัญชนะ 80 ตัสสะปะลักขะรัศมีตังหลาย อันเบ่งออกประมาณว่าได้แต่รอดจุกำมาดูรุ่งเรืองงาม เป๋นประดุจจะดังลุกเป๋นเปียวปล่องขึ้นไปในอากาศ ปาตุมะวะนาปะปะตาขีปะโลวิยะ เป๋นประดุจจะดังป่าดอกบัวอันบานงาม หาพร้อมกั๋นนั้นแล ดูรุ่งเรืองงามนัก ก็มีด้วยเป๋นดังดอกปาริกาจาติตังหลาย อันมีวรรณะอันงามตั้งเรียงกั๋นไว้ในตี้ประมาณเต๋มประโยชนะแลดูงาม แน่สัพพะนะรังสีสันตนาต๋นพระพุทธเจ้าเป๋นดังอันประเสริฐล้ำเลิศกว่าพานาฟันนารังสี สุริยะและอาทิตย์ออกมา 32 ดวงนั้นแล ประเสริฐกว่าจักรวรรดิราชาแม่นว่าได้ 32 ต๋นก็ดีและประเสริฐกว่านายอินทาเตวราชาตังหลาย 32 ต๋นและประเสริฐกว่าพรหมตังหลาย 32 ต๋น พานาสนะต๋นแห่งพระพุทธเจ้าเป๋นอันดูสีวิราชองอาจประเสริฐล้ำเลิศ อันประดับไปด้วยบุญสมภารบารมีธรรมตังหลาย 30 ทัศ แต่เมื่อเป๋นโพธิสัตว์หากได้บำเพ็งแล้วจริยาก๋ารนะ นั้นได้ประมาณสี่อสงไขยปายแสนมหากัป แต่นั้นไปปานา กาลนามาเถิงอันได้มาเป๋นสัมมาสัมพุทธเจ้า นะ จึงจักได้เป๋นสีโสภาเกียะอันงามกว่าปุคคละตังหลายตังมวลสันนั้น โดยอานุภาพแห่งกา ก๋านและอันใดรักษาศีลเป๋นศีลปารมีสามประก๋าน เป๋นต้นผละแก่หากัลยากุศลบุญ ผู้นั้นก็ตะหลอมหอมยับมาหื้อบัวระมวลจุประก๋านในอัตตภาวะปางสุดปางซ้อยนี้ คือได้เป๋นพระพุทธเจ้า และนิปปติตานาวาสหัสสะตะพะทัง เอกานาวัง อโล โลกาโลวิยะ เป๋นประดุจจะดังวัตตะเข้าของเงินคำก้าตังมวลอันมีในสะเปา ปันเล่มมาล้อมไว้ในสะเปาเล่มเดียวกั๋น อันนึ่งเป๋นดังวัตถุเข้าของเป๋นเครื่องก้าตังมวลนะ อันนี้ในเกียนปันเล่มมาล้อมไว้ในเล่มอันเดียวประมาณหาลำน้ำกระแสแม่น้ำกงกาตังหลาย 25 แม่น้ำไหลมาล้อมเต็มกระแสมาประสบกั๋นในแม่น้ำมหาสมุทรอันเดียว ลวดเป๋นแม่น้ำมหาสมุทรอันกว้างอันลึก 84,000 โยชน์ก็มีแล ภะคะวะตา ปุระโต อนุกาหมันตาติ ปัสสะกะหาสามิ อุคิวิสุทธิ แต๊แล ส่วนว่า ปุจจุปกรณาตังหลายอันควรจริยะก็บังเกิดมีมากนัก คือว่าคนตังหลายฝูงประกอบไปโดยสัทธาปสาทะก็ต๋าม ประทีปอันมีกั๋นตังหลายมากกว่าร้อยกว่าปันดวง เต๋มไปโดยฟันน้ำห่อน้ำมาและปู๋จา มาก่อนหน้าพระพุทธเจ้า ตถาปัจจโต คนตังหลายฝูงอันต๋ามประทีปเป๋นคันยอยุงปู๋จามาต๋ามหลัง ก็มากกว่าปันดวง อันมาโดยข้างซ้ายก็มากกว่าปันดวง ออกมาโดยข้างกำขวาก็มากกว่าปันดวงนึ่ง คนตังหลายมากหลาย คือว่าดอกตังหลาย ดอกจ๋ำปา ดอกไม้แดง และดอกเกี้ยว ดอกหายา พระพาย ดอกและหมู่ดอกตังหลาย มีวรรณะหลายประก๋านต่างๆ ขาวเขียวเหลืองแดง หม่นสิวสอสิวไฟก็มีแล ตังสุคันโธ จาดจวนจันทร์ ตักขันเตียนโน ธูปปู๋จา พระพายหอมตลบหมอ ทั่วติสะตังมวล ขียานทรงเสพโดยโตริยธรรมเจ้า กุณาพระสังฆเจ้า หันเป๋นเสียงอันเนียงนั้นอันนึ่ง โดยอันเดียวพร้อมความทั่วติสะตังมวลก็มากนั้น บ่เต้าแต่นั้น คนมนุษย์จาติสิ่งเดียว เตปะกัณณา อินตาพรหมยมยักษ์ และครุฑากุมภัณฑายักษ์ตังหลาย ก็ได้จิตตปสาทะศรัทธายินดีสาธุก๋านเจยบานนะ ยะแล อะถะโข ภะคะวา เมื่อนั้นพระพุทธเจ้ามีอุปัชฌายิกาปริษัทตังหลายมากนัก เจ้าสังฆสาวกะเจ้าตังหลายมากนั้น หากเป๋นปริวารไปหน้าและต๋ามหลังมากนัก พระพุทธเจ้าดูรุ่งเรืองงามในต้ามก๋างป่าดอกไม้ตังหลาย เกิดสิกขุสังฆสาวกปริษัท อุปาสกะ อุปาสิกา และปริษัทตังหลาย อันประกอบไปโดยปสาทะศรัทธา พระพุทธเจ้าก็เสด็จลีลามาสู่เจตวันมหาวิหาร สิริเวราชพุทธลีลาอันองอาจ ก็มีบ่มีปุคคละผู้จักเปรียบเทียมใน เตนะวุตตัง เหตุดังอั้นนา ปุราณาจารย์เจ้าตังหลายก็กล่าวสิโลกถาว่า เอวัง ส สัพพะหังสัมปันโน กัปปะเยนะโต วะสุนทะรัง อะเหทะยันโต ปานานิยา วิโลนะวินายะโก โลกะวินายะโก อันว่าพระพุทธเจ้าต๋นเป๋นนายนำหมู่เจ้าภิกขุและสัตว์โลกตังหลาย หื้อเข้าสู่อมตะมหานิรปาน สิริสัมปันโน อันประกอบไปโดยสีโสภาเกี้ยอันงาม มหาปุริสลักขณา พุทธลีลาอันงาม ติปะตุตะโม พระพุทธเจ้าต๋นเป๋นนายนำหมู่นำสัตว์โลกตังหลาย เป๋นต๋นอันประเสริฐกว่ามนุษย์และเตวะกัณณาตังหลาย มวลญาติกาญาติ พระพุทธเจ้าก็เสด็จลีลาเตียวตางมาโดยปาตะวานะ อุตรโน พระพุทธเจ้าต๋นเป๋นใหญ่แก่พระประชาคนตังหลาย อันยกบาทกำขวาขึ้นย่ำเตียวไปดังอั้น ปื้นพระบาทนั้นเป๋นอันอ่อนสุขุมานะ ในแผ่นดินหลวงเป๋นประดุจจะดังมีจิตตเจตนา ตี้ต่ำตี้หากสูงขึ้นเปียง ตี้สูงก็หากยอบมาลงเปียง ตี้มีหินมีผามีแร่ก็มีเสี้ยนมีหนามมีตอ ก็หากหลีกหนีหายเสีย เกิดเป๋นเสมอราบเปียงงาม พระพุทธเจ้า ก็เตียวไปก็บ่ได้ไก๋นัก ก็บ่ไวก็บ่ซักซ้า เสมองาม พระพุทธเจ้าย่างไปโดยพุทธลีลาสิริวิราชดังอั้น อุทังนะเม นะเป กัณขามะโน อันบ่แลงเมื่อไปบนกันว่าบ่แลงนัก บ่แลผ่อไป ผางไปติสะต่างๆ ไว้นาเสมอนัก ผ่อไปนาประมาณนา เจ้น อาจิเนสิเจโน พระพุทธเจ้าผจญไปแล้วยังมารห้าจ๋ำพวก ติโลกะโคสิ อันประเสริฐกว่าโลกตังสาม อุสุภาราชวาโสภะเน อันยังเตียวไปโดยอิริยาปถวานะ อากัปอินทรีย์อันงามนัก หาผู้จักเปรียบเทียมบ่ได้ ประดุจจะดังลีลาแห่งไกสรราชสีห์ อันเป๋นพญาแก่เนื้อตังหลาย มหาจยาโต พระพุทธเจ้าเป๋นอันหื้อบังเกิดความจมจื้นยินดีแก่มนุษย์เตวดากัณณาอินทร์พรหมและครุฑนาคตังหลาย ผ่อเล็งหันอุปากามิ พระพุทธเจ้าก็มาลอดมาเถิงเจตวันนะมหาวิหารแห่งนายอนาถปิณฑิกสมหาเศรษฐี หากเป๋นตี้อยู่แห่งพระพุทธเจ้าตังหลาย อันเป๋นแล้วเมื่อก่อน ปาเป๋นบริวารสืบสายมาในตี้เดียวนั้น หากเป๋นอาจาราคณา บ่คลาดบ่กา และในกาละเมื่อพระพุทธเจ้าวิปัสสีเกิดเป๋นพระพุทธเจ้าวันนั้น มหาเศรษฐีผู้นึ่งจื้อปุปปะสุมิตามหาเศรษฐี ก็ได้ซื้อเอายังตี้นั้นโดยอาภรณ์ก้อนดินอิฐเป๋นก้อนคำมาเต๋มตี้ตังมวล หื้อเป๋นก้าตี้นั้น ก็สร้างแป๋งอารามมหาวิหารนะ อันกว้างใหญ่โยจนะนึ่ง ก็หื้อตานแก่ภิกขุสังฆะ มีพระพุทธเจ้าเป๋นประธานา สีสิสะภะคะวะโต กาเล ในกาละเมื่อพระสิกขีเจ้าวันนั้น มีมหาเศรษฐีผู้นึ่งจื้อสิริวัฒเศรษฐี ได้ซื้อเอาตี้นั้นโดยเงิน เลี้ยงเอาตี้ตังมวล สร้างแป๋งเป๋นอารามมหาวิหาร ได้จื้อว่ามิโคจลา อันกว้าง 3 วา ฟุต คือว่า 7,000 วา หื้อเป๋นตานแก่ภิกขุสังฆะ มีพระพุทธเจ้าเป๋นประธานา เวสสะภู สะภะคะวะโต กาเล ในกาละเมื่อพระพุทธเจ้าเวสสะภู วันนั้นมีมหาเศรษฐีผู้นึ่งจื้อโสภิยะเศรษฐี คือซื้อเอาตี้นั้นโดยเอาไม้สาวคำเป๋นลวดคำเต๋มตี้ตังมวล สร้างแป๋งอารามมหาวิหารกว้างโยจนะนึ่ง คือ 4,000 วา เป๋นตานแก่เจ้าภิกขุ มีพระพุทธเจ้าเป๋นประธานะ โกนาคามนะภะคะวะโต ในกาเล ในกาละเมื่อพระพุทธเจ้าโกนาคามนะ วันนั้นมีมหาเศรษฐีผู้นึ่งจื้อว่าอุคะมหาเศรษฐี ก็ซื้อเอาตี้นั้นโดยก้อนคำเป๋นรูปเต่า เรื่องตี้ตังมวลกว้างเปิงวาวุธ คือว่า 3,000 วา สร้างหื้อเป๋นอารามวิหาร ได้จื้อว่ามิคาลาจิราวานะ หื้อเป๋นตานแก่สิกขีภิกษุตังหลาย พระพุทธเจ้าเป๋นประธานา กัสสปะภะคะวะโต กาเล ในเมื่อพระพุทธเจ้าจื้อกัสสปะเกิดมา วันนั้นมีมหาเศรษฐีผู้นึ่ง สุมังคละเศรษฐี ก็ซื้อเอาตี้นั้นโดยก้อนคำเป๋นอาณา เรียงต๋ามตี้ตังมวลกว้างได้ 16 โกฏ นับเป๋นวาได้ 200 วา สร้างเป๋นอารามวิหาร หื้อเป๋นตานแก่ภิกขุสังฆะ มีพระพุทธเจ้าเป๋นประธานะ อมหากังปะนะภะคะวะโต กาเล ในกาละเมื่อนั้นนา พระสัมมาสัมพุทธเจ้าโคตมะเจ้าเล่า บัดนี้ส่วนว่าตานะ อนาถมหาเศรษฐีก็ซื้อเอาตี้นั้นแก่เจตกุมารกหาปณะ เงินและคำเสี้ยงประมาณได้ 18 โกฏ เต๋มตี้ตังมวลนะ กว้างได้ 8 โกฏ นับเป๋นวาได้ 300 วา สร้างหื้อเป๋นอารามวิหาร ได้จื้อว่าเจตวันนะ หื้อเป๋นตานแก่ภิกขุสังฆะ มีพระพุทธเจ้าเป๋นประธานะ เหตุดังอั้นเจตวันนะอารามนั้นหากเป๋นอาจาระนานะ บ่กลาดบ่คลาดล่วงโสดไปตี้ตั้งต๋นแต้นพุทธศาสนาในคันธกุฎี ก็หากยังตี้เดียวนั้นจุพระองค์พระพุทธเจ้าตังหลาย ภะคะวา กันว่าพระพุทธเจ้ากันว่ามารอดแล้วทอดพระบาทลง เหยียบประตู๋โขงเจตวันนะอาราม เมื่อได้ปฐวีแผ่นดินอันหนาได้ 240,000 โยจนะ ก็หวั่นไหวกระด้าง ข้างๆ สาธุการจริยะตังหลายตังมวลก็เกิดมีในขณะบัดเดียวนั้น อะถะภะคะวา พระพุทธเจ้า เข้าไปสู่คันธกุฎีนั่งเหนือพุทธศาสนานี้ มีขีณาสาวกะภิกขุเจ้าตังหลายแวดเป๋นปริวาร อะถะปิณฑิโก มหาเศรษฐีก็ไหว้ก็ถามพระพุทธเจ้าว่า กะถาหัง ภันเต อิมัสสมิง วิหาเร ปฏิปัจจามิ ไหว้พระพุทธเจ้า ผู้ข้าจะปฏิบัติสันใด อันหื้อตานมหาวิหารนี้โดยประก๋านสันใดจา พระพุทธเจ้ากล่าวว่า เตนะหิ กหาปติ อิมัง เจตวันมหาวิหารัง อาวาตานาคตาตัสสะ จาตุติสสะสะ ภิกขุสังฆาเตหิ ดูกราต้านมหาเศรษฐี ภิและมีดังอั้น ต้านมหาเศรษฐีจุ่งหื้อตานะ ยังเจตวันมหาวิหารแก่พระพุทธผู้ประมุขภิกขุตังหลายอันมาแต่ทิศตังสี่เต๊อะว่าอั้น สาธุภันเต อานันทปิณฑิกะสะมหาเศรษฐี ก็ฮับเอากำพระพุทธเจ้าว่า ภันเต ข้าแด่งพระพุทธเจ้า สาธุดีๆ สุวรรณสีพิภังคลา มาตายะ ก็ถือเอาน้ำต้นกันตีอันแล้วโดยน้ำเต๋มไปโดยสุคันโธทกะมาแล้ว ก็หลั่งหยาดทักขิโณทกะตกเหนือพุทธหัตถะ คือว่าเหนือมือพระพุทธเจ้า ก็สละหื้อเป๋นตานโดยกำว่า อิมังเจตวันวิหารัง พุทธาปะมุขขะ ปะมุงสัสสะ อาคาตานาคาตัสสะ จาตุติสสะ ภิกขุสังฆัสสะ ตัมมามิ ดังนี้ ผู้ข้าก็สละหื้อตานบัดนี้ ยังเจตวันมหาวิหารอารามอันนี้ เป๋นกัมปิยธรรมารัตถะ เป๋นตานแก่พระพุทธเจ้า เป๋นประธานและภิกขุสังฆะเจ้าอันมาแต่ทิศตังสี่ และเปื้อหื้อเป๋นตี้อยู่สำราญ บำเพ็งยังพรหมจริยกรรม เปื้อหื้อเป๋นปัจจัยแก่อมตะนิพพานะแก่ผู้ข้าว่าอั้นก็มีแล สัทธาวิหารังปะฏิกะเหตวา อานาถปิณฑิกัสสะ ปิอามันเตสิ ภัตตวา สัพพัญญูเจ้าอันเป๋นครูแก่โลกตังสาม พระก็ฮับเอาแล้วยังเจตวันอาราม ก็กล่าวกำจ๋าซึ่งนายอนาถมหาเศรษฐี อนุโมทนากถาว่า ปัญจเม คหปติอานิสังสา สีลาวันโต สีลาวะสัมปทายะ ดูกราคหปติ ส่วนอันว่ากุณวโยคราสิตังหลาย ผู้มีศีลห้าประก๋านนะ หากเป๋นอานิสงส์แห่งปุคคละผู้มีศีล และละสัมปทายะแห่งอันบัวระมวลด้วยศีลบริสุทธิ์ พระพุทธเจ้าสำแดง ยังปัญญานิสังสาแห่งศีลโดยอันเป๋นมาติกาตั้งแต่เก๊าไว้ดังนี้แล จักสำแดงหื้อเป๋นวิธาระอันกว้างขวาง จึงกล่าวว่า กาเถตุกะมายะตา ปุจฉาวะกะตะเม ปัญญานิสังสาแห่งศีลห้าประก๋านนั้นจักได้อันใดจาว่าอั้นแล้ว ก็กล่าวติราวิสนานา เปนะปะทาภาจานิยาวา อิคันธาหาปะติเสลวา ศีลสัมปันโน อปมาทะการณา อาหังโสกันนาคันธัง สิกาสาติ ดูกราคหบดี ปุคคละจ๋ำพวกนึ่งในโลกนี้ ศีลวา มีศีล ศีลวะสัมปันโน ประกอบไปโดยศีลอันบริสุทธิ์ อธิคัสสาติ ปุคคละจ๋ำพวกนั้นก็ได้ยังกองโภคสัมปติอันมากนัก เป๋นโลกิยสมบัติเต๊อะ อาธานะอริยธาตุโลกุตตรสมบัติ เหตุปุคคละจ๋ำพวกนั้นบ่มีประมาท โดยประกอบไปโดยสติสัตตาปัญญา และยังปะทะโม อานิสังโส อันว่าอานิสงส์อันเป๋นปฐมะก่อนตังมวลแห่งอันมีศีลนะ ประกอบไปโดยศีลอันบริสุทธิ์ และปุณณาจายะปะรังกาละปะติ ศีลวะโต ศีลสัมปันโน สักกาลายะโก กิตติสันโธ อาภูคัสสะติ ดูกราคหบดี ประก๋านนึ่ง โล กิตติสัทโธ อันว่าเสียงฤๅจา ปรากฏปะละญาโณ เป๋นเสียงอันกล่าวกำอันดีอันงาม อันนาโทมนัสยินดี ศีลกุณก็แผ่ก็สลา ไปในติสานุสะตังมวล แต่มนุสสโลกไปเถิงภุมมโลก ด้วยลีลากันธะ และอะยังตุติโย อานิโส ส่วนอันว่าปาละญาณกิตติสัทตังมวลนั้น เป๋นอานิสังสาอันถ้วนสอง แห่งอันมีศีลอันประกอบไปโดยศีลนะ อันบริสุทธิ์และสุทธา และปัญจนาจะปะลังกหาปาติ ศีลวา ศีลสัมปันโน ประก๋านนึ่งเล่า ส่วนว่าปุคคละผู้มีศีลประกอบไปโดยอันนั้น เป๋นอันบริสุทธิ์นัก ผีและพระก็ตี้อันประชุมจุมนุมแห่งเตวาปาริสักขินา สักขิกาทิยะก็ดี และพราหมณ์ปริสัทนะ ปริสัสสะก็ดี คหปริสัสสะก็ดี สมณปริสัสสะก็ดี วิสาละโท เป๋นอันดีองอาจนัก บ่เข้มข้า อามะกุภูโต บ่มีหน้าอันหมองต่อม อันมีหน้าอันจื้นบานงาม เป๋นสภาวะอันบ่เข่งขาม อันในอันเข้าไปสู่ต๋ามก๋างบริษัทจ๋ำพวก นี้เป๋นอานิสงส์ถ้วนสามแห่งอันมีศีลอันประกอบไปโดยศีล ดูกราคหบดี ประก๋านนึ่งเล่า ส่วนอันว่าปุคคละผู้มีศีลอันประกอบไปโดยศีลนั้นแลเป๋นอันบริสุทธิ์ เมื่อจักต๋ายจากภาวะอันนี้เป๋นอันบ่หลงบ่ลืม มีสติอันระนึกเถิงยังศีลใจ๋ใจ๋เป๋นตี้เปิ้ง และสภาวะอันบ่หลง เมื่อจักต๋ายนั้นเป๋นอานิสงส์อันถ้วนสี่แห่งอันมีศีลประกอบไปโดยศีลอันบริสุทธิ์ ดูกราคหปติ ประก๋านนึ่งเล่า ส่วนอันว่าปุคคละผู้มีศีลบริสุทธิ์นั้น ก๋านต๋ายจากภาวะอันนี้ก็ได้ไปเกิดในสุคติสวรรคเตวโลกไปนา แต่อันมาม้างปัญจขันธ์นี้แล้ว สภาวะอันได้ไปเกิดในสุคติสวรรคเตวโลก เป๋นอานิสงส์อันถ้วนห้าประก๋านฝูงนี้ อานิสงส์แห่งศีลสามประก๋าน ประกอบไปโดยศีลอันบริสุทธิ์ ดังตถาคตเตสนา อะถะโข ในกาละนั้น ภะคะวา พระพุทธเจ้า ปะกาสี ก็สำแดงแล้วยังอานิสังสาแห่งศีลก่อนตังมวล เหตุสภาวะแห่งศีลนั้น เป๋นตี้ตั้งสรรพคุณตังมวลแก่ต้านมหาเศรษฐี กะเถนโต พระพุทธเจ้าอันจักกล่าวยังปากิณกะกถาสำแดง กำเจียรจาเปื้อหื้อเป๋นสุขประโยชนะแก่ต้านมหาเศรษฐี โอตะเรนโต วิยา เป๋นประดุจจะดังประจักษ์ม้าง ปะนาจะมหานาที อันจื้ออากาสังกาไหลหลั่งถั่งตกมากนัก บ่มีดังอั้น ก็ประดุจจะดังพระเจ้า จักเนรมิตยังฝ่ามือกำนึ่ง หื้อเป๋นแผ่นดินอันสรรพสัตว์โลกตังมวลหื้ออยู่เหนือนิมิตปฐวี คือฝ่ามือกำนึ่งจักปิ๊กมหาปฐวีแผ่นดินหลวงนี้ อันหนาได้ 240,000 โยจนะ ปิ๊กลุ่มมาบนหื้อหาลา